హలో ఆల్, వెల్కమ్ టు వైష్ణవి టెక్స్టైల్స్, రేమండ్ అండ్ లెనిన్ క్లబ్ మెన్స్ బొటిక్ స్టోర్ ఇన్ గుంటూరు. లాస్ట్ టైం మనం క్యాటలాగ్ డిజిటల్ ప్రింట్స్ మీద ఒక రీల్ చేసాం. దానికి అసలు మామూలు రెస్పాన్స్ రాలేదు. ఆల్మోస్ట్ ఎవ్రీథింగ్ సోల్డ్ అవుట్ అయిపోయినాయి. ఇప్పుడు మళ్ళీ మనం రీస్టాక్ చేసాము కొత్త కొత్త ప్రింట్స్ తో. ఒకసారి చూడండి, ప్రింట్స్ చూపిస్తాను. ఇవన్నీ ఇప్పుడు కొత్త కలెక్షన్స్. ఇవన్నీ టైగర్ థీమ్. ఇప్పుడు ఇది ఒకటి చూడండి, ఇదేం బటర్ఫ్లై థీమ్. ఇట్లా డిఫరెంట్ డిజైన్స్ వచ్చాం మళ్ళా. కానీ ప్రైజింగ్ మాత్రం సేమ్. 2002 షర్ట్స్ 1.6 కటింగ్ వస్తుంది. ఒకసారి ఫ్యాబ్రిక్ కూడా చూపిస్తాను, ఓపెన్ చేసి చూపిస్తాను. చూడండి, కలెక్షన్ చూడండి.